여러분 안녕하세요. 흰부엉이입니다. 안녕하세요. 깜장토끼입니다. 지금은 8월이란다. 8시 28분입니다. 8월 뭐? 8월. 지금부터 자매의 시간을 가지고자 하는데 많은 분들이 그냥 편집 안 하고 둘이서 이야기하고 재미있게 하는 거 무편집본으로 올려주세요 하시는 분이 있어서 그냥 뇌 없이 해볼까 합니다. 40분을 그러면 지금부터 40분을 시작해놓고 해보도록 하겠습니다. 너 뭐하냐 근데 너는? 응? 인스타 하기. 인스타 하지도 않았으면서 갑자기 열심히 하고 있어. 아니, 오늘이 3월이니까 3월 원래 내가 이 바느질 이거를 보고 이게 작은 바느질 가게 막 이렇게 해서 샀는데 아까 열심히 찍고 있었는데 제 폰으로 촬영하고 있는데 제가 여기서 여기로 에어드랍을 보내가지고 멈춤. 컴퓨터에 카메라가 꺼졌습니다. 아무튼 즐거운 일요일 저녁, 프로덕티브한 일요일 저녁을 보내봅시다. 나는 닭고를 해야지. 얘에 비해 얘가 너무 크다는 사실을 생각하지 못했어. 뭐해? 이거 큰 거 있으면 좋은데 큰 거 써버려가지고 야, 큰 거 나한테 팔아라. 얘 큰 거. 걔 큰 거? 나 걔 큰 거 없는데. 안 샀냐? 작은 것만 있을걸? 나 큰 거 없어. 작은 것만 있어. 헐. 저의 스티커 앨범 첫 공개. 첫 공개. 하하. 참고 앨범 내가 주는 거. 맞아. 맞습니다. 이것도 언니가 주고 이것도 언니가 붙여주고 이건 내가 샀고 이제부터 다 언니가 준 거. 대예자. 이건 내가 샀고 언니가 준 거. 아 이거 큰 거 있으면 좋겠는데 어떡하지? 그게 뭔데? 아, 나 그거 할 거다. 방도를 못 이거 찾겠다. 표지 꾸미는 거. 네 열심히 꾸미세요. 아 스트레스 받아. 위에 큰 거 있으면 좋겠는데 없어서 스트레스 받아. 왜 없어? 있잖아. 썼잖아. 하나밖에 안 샀는데 그거 하나 남겼잖아. 걔 플럼이 침대에 있는 거. 침대 있는 거 말고 이 뜨개질하는 얘가 필요하단 말이야. 아. 얘 이것과 함께 쓰기 위해. 그럼 뜯어. 뭘 지금? 다이어리에서. 아 진짜 난 알파벳 실이 진짜 싫어. 왜? 왜냐면은 쓰고 싶은 게 없으면 아, 새 걸 써야 되잖아. 아니야. 표지를. 이거 너무 아까워, 근데. 뭐? 난 스티커가 아까워서 못 쓰고 또 붙이겠어. 사. 근데 너무 아깝잖아. 여기에 붙이면은 다이어리를 볼 때마다 기분이 좋아지잖아. 근데 이거는 맨날 안 보잖아. 안에 넣을 거면. 그건 그런데 무한한 가능성이 있는 거잖아, 이 상태로는. 무한한 가능성이 있는 거보다 무엇인가 하나 실행하는 것이 더 낫다. 가능성만으로 끝나고 말지. 헐, 됐다. 명언이네. 명언충. 오졌네. 내가 내일기에 써줄게. 명언충. 너무 좋아하는 스티커라 오히려 잘 못 붙이겠어. 나도 옛날엔 그랬는데 응. 그냥 붙이는 것이 그 스티커의 가치를 높이는 일이라는 사실을 알았어. 이렇게 언니가 자꾸 닦고하면서 한숨 쉬고 괴로워하는지 알겠어. 취미 활동을 하면서 화를 내면 안 됩니다. 그 왜 맨날 아이디어가 떠오르지 않는다고 하는지 알겠어. 근데 이거 닭부 영상 찍을 때 우리가 뭔가 말을 하는 부분을 남겨서 그렇지 이거 계속 찍으면 말 한마디도 안 하고 그러고 있는 것만 나올 것 같은데. 일단 조금 밀어둘래. 거기다 붙여. 그리고 나오면 또 사. 만약에 나 이렇게 붙였는데 너무 후회가 된다. 저렇게 온전하게 하나 남겨놓을 걸 후회된다라는 생각이 들면 하나 또 사면 되잖아. 물론 3월달에는 안 나오고 4월달에 나오는데. 난 돈이 없단 말이야. 그게 참 안 됐구나. 내 폰통 안 갖고 왔다.
대신에 난 이거를 써볼 거야. 그래, 잘 써. 온갖 다이소에서 나온 와 진짜 끝도 없이 나오네. 돈이 없다고 방금 말했는데 이렇게 왕창 산 거를 꺼내. 이거 2개 살더니면 저거 산다. 그러네. 멍충. 그렇게 생각하니까 그러네. 그러니까 다이소 가서 쓸데없이 돈 안 쓰면 돼. 그렇구나. 그래서 내가 다이소에서 안 사는 이유다. 아 그렇구나. 그러네. 이거 이렇게 살 돈으로 이거를 왕창 살 수 있는데 나는 왜 그랬지? 그러니까 말이다. 몰라 일단 샀으니까 즐겁게 이거 내 종이 어디 갔지? 즐겁게 겁나 샀네. 그거 언제 쓰려고? 몰라. 이것도 왠지 영상을 찍을 수 있을 것 같아서 샀는데 전혀 못 찍었어. 이거 봐, 이 멍충한 알코올 어떡하냐고. 이거 일단 말인데. 나는 오늘 봄 다꾸를 해보겠다. 잘. 너무 많아서 감당이 안 된다. 얘 M을 잘못 붙였네. 할 수 있을까? 스티커 더 갖고 와야 돼. 뭐야, 저걸 저렇게 갖고 왔어. 항상 갖고 왔어. 이거 별로 편집 안 하고 올릴 건데 응. 너무 노잼이어서 응. 그걸 올려달라고 하신 분들이 후회할 것 같은 불길한 예감이 든다. 하지만 이런 건 그냥 이렇게 틀어놓고 응. 상대방이 말을 한마디도 하지 않아도 같이 다꾸를 하는 즐거운 느낌을 진짜 근데 난장판이구만. 내가 자꾸 여기 영역을 침범하고 있는 것 같아. 아니, 그 이거를 붙여볼 거야. 봄에 왠지 잘 어울리지 않아? 그치? 이렇게 나한테도 붙이면 대꾸 되겠다. 좀 해줄래? 네, 그렇습니다. 새로 산 유니크를 왜 붙여볼까? 하지만 플러미를 붙이고 싶단 말이야. 난 이거 다 포장 뜯기부터 해야 되네. 괜찮아, 포장 뜯는 게 재밌으니까. 뭐하냐? 포장 뜯기. 튀기 안 뜯어져. 욕하려고 그랬어 방금. 아닌데? 뒤지게 안 사실 뜯어지네. 사실 맞아. 이미지 관리. 이거 어떡하지? 이거 찢어졌어. 멍충! 어떡하지? 그러길래 나처럼 위를 가위로 잘랐어야지 이렇게. 이걸 어쩐다. 보기 난 이렇게 당황스러운 일이 생기면 사고가 정지돼. 정지해서 가만히 있게 돼. 어떡하지? 모르겠다. 일단 꺼내. 아니야. 한 장만 꺼내. 그래, 한 장만 꺼내. 이거 위를 자른다고? 뭐라고? 위를 자르는 게 나을까? 이걸 뜯는 게 나을까? 위를 자르는 게 낫지. 뜯으면 또 뜯었다고 좀 말까, 빌릴게. 아주 귀찮기 때문이지요. 너무 충격받았어. 이걸 살 돈으로 플러미를 살 수 있다니. 그래서 내가 다이소에서 안 사는 건데. 너무 충격이야. 나 와 되게 혜자다 이러면서 샀는데 전혀 그렇지 않다는 사실. 저거 어떻게 또 지방으로 가져가? 여기 가위 하나도 없어. 써봅시다. 얘가 흰색이라 흰색이 묻히지 않게 하기 위한. 이쁘다. 그 보라색 꽃이랑 너무 잘 어울린다. 오 그리고 이 펄 스티커에서 펄이 묻고 있어.
이렇게 보이십니까? 안 보이네. 펄이 붙고 있어. 한숨. 이를 어쩌지? 나는 이렇게 스티커를 붙이기 전에 마스킹 실처럼 잘 뜯어지는 게 아니면 흰부엉이 꿀팁. 이런 대지를 왕창 모아놓은 게 있어서 여기다가 미리 스티커를 붙여보고 이렇게 해서 그냥 붙입니다. 앉아서 하지 왜 일어나서 하냐? 글쎄. 몰라. 그래서 여기다가 이런 원래는 뜨개질하는 녀석을 붙이려고 그랬는데 얘를 붙여야겠어. 얘가 귀엽거든. 말이 안 해. 정리가 안 된다. 큰일 났다. 큰일 났다. 이 너무 극과 극이다. 왜? 정갈, 지저분. 너 지금까지 와서 한 게 비닐 뜯는 거밖에 없어. 비닐밖에 안 뜯었어. 아, 어떡하지? 됐어. 이렇게 해서 붙여야겠다. 지금 왠지 시청자분들이 굉장히 답답해하고 계실 것 같아요. 이래서 저희가 편집을 하는 겁니다. 저는 좋아요라고 말씀하신 분 후회하고 계시죠? 모르겠다. 일단 이거는 정리를 이렇게 붙일까? 조금 삐뚤어지게? 정리를 칼 떨어질 뻔했어. 왜? 이건 다 언니가 줬습니다. 대혜자. 이름을 혜자로 바꿔야겠어. 그럼 굳이 설명하지 않아도 되겠더라고. 기록. 괜찮은데? 나 아직도 뜯고 있어. 언제쯤 덕분을 할 수 있을까? 그렸어. 얘 귀엽다. 이렇게 뭔가 바느질해서 만든 것 같은. 갑자기 그거 먹고 싶다. 뭐? 짜파구리. 그 김밥. 명화당 김밥. 너 옛날에 나보고 뭐라 그랬는지 아냐? 뭐라 그랬는데? 그거 그냥 그림을 그리면 되지 스티커는 뭐하러 사는 거야? 그렇지. 맞아. 근데 정말 그렇게 생각했었어. 괜찮아. 취향의 다양성을 인정하지 않았던 것 뿐이니까. 오늘은 닭고를 안 할 생각이었는데 또 정신을 차려보니 이러고 있구나. 삶이란. 편지를 붙일까? 편지도 예쁘다. 근데 이건 진짜 예쁜 것 같아. 이 홀로그램. 그래, 잘 써라. 내가 먼슬리를 쓰면 이런 조그만 애들을 더 잘 쓸 수 있는데 응. 나는 먼슬리를 안 써서 왜 안 쓰는데? 쓸 필요가 없거든. 나는 스케줄 관리를 다른 걸로 해서 다이어리에 쓰지 않고. 이 막막하고 무한한 가능성이 펼쳐져 있는 지금 이 상황이 너무 즐거워. 댄싱. 여러분이 저의 춤을 궁금해 하시던데 그냥 이런 둠칫둠칫 이런 것일 뿐입니다. 절대 춤이 아닙니다. 쓸데없는 몸부림이지.
즐거워. 아! 이거 봐. 와, 진짜 잘 꾸몄다. 귀엽지? 진짜 너무 예쁘다. 어떻게 이런 생각을 했어? 정말 얘가 대단하다. 뜨개질을 하잖아. 그래서 응. 이게 뭔가 뜨개질과 비슷한 느낌. 소름. 소름. 오지고 오져버렸다. 이런 거 붙이면 좋겠다. 진짜 미쳤다. 진짜 오졌다. 미쳤을 것까지야. 그리고 더 놀라운 건 노란 거. 난 이 스티커를 한 번도 본 적이 없다는 사실이야. 지금 처음 봤어. 아, 이거 산지 좀 됐는데. 이거 옛날에 이거 스케팅 할 때 같이 산 거야. 아, 그래? 응. 그리고 이거 자체는 나온 지 좀 된 실이야. 그래? 응. 뭐지? 사실 다이어트를 하려니까 배가 고프군요. 마테를 와, 진짜 예쁘다. 나 이제 여기서 아무것도 안 하고 이거 구경만 하고 시간 종료. 일단 중심이 되는 걸 하나를 붙이고 시작해. 그러면은 하기가 쉬워. 아, 그래? 그럼 이걸 붙일래. 그래 붙여. 너 체크리스트에 쓸 거 있어? 아니? 근데 이거 왜 놨어? 그냥 예뻐서. 근데 이거를 이렇게 놓고 응. 이거를 마테로 이렇게 바른 다음에 응. 그 주변에다가 이런 걸 이렇게 놓으면 되잖아. 그리고 이런 큰 거 같은 거는 포인트가 되니까 응. 이렇게 해가지고 이렇게 붙일 수 있게 응. 이렇게 하려면은 요것이 조금 이쪽으로 붙어야 되겠지. 그래서 응. 요거 붙이고 요거를 이렇게 붙이고 요거를 그 위에 이렇게 붙이고 그러면 되겠네. 됐지? 지금 이거 가지고 계속 고민 중. 그냥 이 체크리스트에다 일기를 쓰면 되지. 마음대로. 왜냐면 이 색깔이 너무 예뻐. 그거 있어? 양면 테이프? 그거 있는데 어딘지 몰라서 이렇게 풀로 붙이면 안 돼? 네. 간다. 것입니다. 녹차 아이스크림 먹고 싶다. 녹차 푸딩은 있잖아. 그거 내가 만든 그 실패작. 괜찮은 것 같아? 응, 너무 예뻐. 정말 어떻게 저런 생각을 했는지 참 대단해. 이런 생각이 어떤 생각인데? 좋은 생각. 이런 대단한 생각. 귀엽다. 예쁘다. 어떻게 이 스티커 3개를 가지고 이런 작품을 만들어낼 수 있어? 아니 이건 이 스티커만 있으면 누구나 할 수 있는 일인데. 그렇지 않아. 지금 고전하고 있는 나를 보라고. 고전으로. 붙여보고 싶어서. 웬일로 내가 이렇게 깔끔하게 붙였지? 역시 서당계를 많이 하니까. 그거 말고 이걸로 잘라. 와, 고마워. 나 이게 뚜껑인 줄 알고 이렇게 뽑았는데 이게 가위였어. 아니야 잘못 붙였어. 예쁘다. 아, 진짜 예쁘다. 이것은 플럼이와 잘 어울리는 섀도로 판명되었습니다. 이거 새로 득템한 이것 붙여볼까? 조금 아끼기로 한다. 나의 최... 뭔가 봄이니까 이런 거 붙이고 싶다. 나 이거 되게 좋아하는데 있어. 전후. 정말. 왜 나한테 주는지도 알게 되었어. 처리가 간편하거든. 뭔가 남에게 준다는 생색을 내면서 내가 뒷일을 책임지지 않아도 되고 아주 편리해.
촌스러운가? 뭔가 이렇게 빛나는 스티커 있으면 좋겠다. 그게 없네요. 떼는 것도 못해. 이 영상 되게 노잼일 것 같은데 아니야, 재밌어. 왜냐면 우리가 생각보다 별로 말을 많이 하지 않는다는 사실을 깨달을 거 아니야, 이걸 본 사람들이. 아니야, 재밌어. 하기사 그리고 조금 낮에 밥 먹으면서 커피 한잔 하고 뭔가 이렇게 액티베이션 된 때 찍은 거랑 지금처럼 뭔가 이렇게 조금 차분하고. 아니야, 재밌어. 내가 좋아하는 물빵 하나 붙일까? 좋습니다. 강의 그것도 어디서 많이 보던 거나? 이것도 언니가 뭘 샀는데 서비스로 와서 저한테 줬습니다. 닦고 할 때 동생이 있으면 편하니 이런 걸 떼줍니다. 여기다 붙여. 뭔가 이런 오로라 실은 붙이지 말았어야 했다라고 후회한 것은 4개나 붙이고 난 후의 일이었다. 후회 좀. 빼면 되잖아. 붙이지 말 걸 그랬나? 아니야, 이미 붙였으니까. 좀 이런 걸 눌러줄 커다란 거 하나를. 동물의 숲 언제 나온다고? 20일. 3월 20일? 응, 진짜 얼마 안 남았네? 그니까. 그러면 제인 페이는 되겠네? 그렇지. 됐다. 3월 31일까지 있나? 맞네. 1, 2, 3. 응. 똑같이 숫자를 5개 썼는데 여기는 여기까지고 여기는 10개까지였어. 이런 거 붙일까? 바꾸면 되는지 않았고. 이런 거 붙일까? 뭔가 상큼한 느낌 들긴 한다. 나 그것도 처음 봐. 그것도 산지 좀 됐어. 가위. 넌 뭘 그렇게 많이 갖고 오는 건데? 이 방에도 뭐 많잖아. 됐어. 귀여워. 만족해. 과감하게 접는다. 배고프다는 생각이 들 때마다 물을 마신다. 되게 좋은 생각이네. 너 배고프냐? 원래 있던 자리에는 안 되겠다. 지금 이 스티커첩 소개도 나중에 한번 하여야겠군. 얼마나 내가 스티커를 대충 준비했는지. 깨끗! 더러움! 졸리다. 잘 때가 되었어. 내가 좋아하는 다이소 숫자실. 하루에 한 줄만 쓰면 돼. 쓸 거 없는 날은. 어디에 있는지 이렇게 숫자에 있는 동그라미를 여기 사이에 붙여주면 됩니다. 알뜰하게. 꿀팁. 끝나기 1분 전. 으악. 여러분 행복하세요. 좋은 저녁 보내시고. 코로나 조심하세요. 요새 코로나 귀여워. 코로나 많대. 아 귀여워. 코로나도 기승이고 미세먼지도 많고 몸 조심하시고 아프지 마시고 행복하시고 모두 원하는 거 다 이루시고 덥다. 어, 급덥다.